অসে বিয়াগ্গুন যে লই যাইতে গেলে এগ্গুয়া মসজিদত ফুরি হোঁচাই, মরা হনে সই দিবো? হদে ভাইফুত, ইবা মরিগিয়ে দে, ইবা আর ধাইতো ন। ইবা মরিগিয়ে দে, ইবা থক। গাউসে পাক হদে, ولقد كرمنا بني آدم। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়্যে। মরার সম্মানার্থে দুইজন অইলে খাড়া গরো না। মরার সম্মানার্থে দুইজন মানুষ অইলে থিয়া গরো না। হদে অ ভাইফুত, আঁই মুফতি সাব, আঁই দিয়ুম দে ফতুয়া, মাতর কা? হদে তবুও হই দেরি, হদে অ ভাইফুত, কিয়রে থিয়া গরা ফইত্তো ন, তোঁয়ারা দি নমাজ ফরন ন, তুঁই থিয়া থাকো গই। গাউসে পাকে হদে ইয়ান হঅন মিসাইল অই দে। বড় গরি হঅ। আহা। তোঁয়ার দি নমাজ, তুঁই থিয়া থাকো গই। চাচায় তো মুসল্লি বেগ্গুন লই মসজিদত যাই, আল্লাহু আকবার। আসরর নমাজর নিয়ত বাঁধি ফেলাইয়্যে। হত বড় সাহস, হত বড় হিম্মত অইলে মরারে কুলিত্তারে ন বছর গিয়াত চেয়ারা উইদ্দা গরি ফেলাইলো, সামনের বান খুলি ফেলাইল, চেয়ারা উইদ্দা গরি, ইবা তো মরি বেড়াইল, ইয়ে হদে তুই আঁরে চিনস না? এইসো। গাউসে পাকে মরারে জিজ্ঞেস গরের দে, তুই আঁরে চিনস না? ইবা তো মরিল ইয়ে। গাউসে পাক ডাক মাইল্লো দে, আঁই হযরত আলীর বংশ। মা ফাতেমার লক্তে জিগর। আঁই গাউসে পাকে, তুই মরারে হইদ্দে, চিনস না? হদে অয়। তো তুই মরি গেইয়্যস দে, তোরত্তু তো সোয়াবত্তুন গুনা বেশ। বড়পীর সাব হুজুরে হদে, তোঁয়ারত্তু তো সোয়াবত্তুন। কেন গইত্তাম? গাউসে পাক হদে, আঁই যেত্তে আইস্যি আর চিন্তা ন গরিস, إنما الأعمال بالخواتيم। শেষ বেলা যা। এহন চলের দে আসরর নমাজ, হঅ না? ন মাতর কা? আসর দুই অক্তর মইধ্যে ফেরেস্তার লত বদল চলে। দুই অক্তর মইধ্যে ফেরেস্তার কি চলে? লত বদল। উগ্গুয়া ফজরত, উগ্গুয়া আসর। ন মাতর কা? আসরত ফেরেস্তা এহন আল্লার হাছে লই যাইবো গই লিস্টি, হারে ফাইয়্যে, হারে ন ফাই। আঁই তোর জিম্মাদারি লই, তুই যাইয়েরে আসরর নমাজর কি বান গই? নমাজ ফরি আবার আই লুডি যাবি। এইসো। শেষ নমাজ সান যুদি আসরর গান যুদি আল্লায় লেখি ফেলাই দে, ইয়ান দি বেহেস্তত যাইত গই ফারিবি। তোর জিম্মাদারি? যা। যা। ইয়ে মরা তুলি দিল দে খাইট্টাত্তুন। উইবো যাইয়েরে ভাই, ফিছুদি এক সাইডে, আল্লাহু আকবার। খাইট্টাত জিম্মাদারি লইয়্যে না? ন বছর গিয়ে। তোঁয়াত্তে কেন লাদ্দে? হত্তর পাওয়ার, হত্তর বেলায়ত শক্তি, ইয়াল্লাই ইবারে হই দে ইমামুল আউলিয়া। আর কেউরে ইমামুল আউলিয়া ন হয়, ইবারে হই দে ইমামুল আউলিয়া। ইমামুল আউলিয়া আর কেউ অইত ন, ইবা। গেইয়্যে আইমান, আইসার, মুসল্লি অলে সালাম ফিরাইয়্যে। হদুয়া মুসল্লির চোখ গেইয়্যে গই দে খাইট্টা উজুর। মুফতি সাবরে হদে, হুজুর, নমাজর ফরে খাইট্টারে জানাজা ফরাইবা না? মরা তো ন দের। খাইল্লা খাইট্টা জানাজা ফরাইবা না? মরা ন দের, অনর ভাইফুতরে এনা দের। ওরে মুসিবত! এই ভাইফুতরে ন আইনতাম আছিলাম। আঁরে হনে কইয়্যে ইয়ালরে কুরা বাগা দি ফান। ইবা তো শেষ গরি দিয়ে, হডে জানাজা ফরন, হডে টিয়া ফইসা লন। বেগ্গুন দেখাই ফেলাইয়্যে। মারে মা মুফতি সাবে আর দেরি ন গরে, ফাঁক গরি আই মত্তর খাইট্টার ডাকত আইল। অ ভাইফুত, মরা হডে? হদে ইবা লুডিত আইবো না? এ দুয়া গুনা লই কেনে কবরত যাইবো? এ দুয়া গুনা লই কেনে কবরত যাইবো? হদে ইয়াল্লা আসরর নমাজল্লা ফাটাই দি। চাচার চোখ মুখ লাল, আহা, হত বড় নিয়ামতর ঘটনা। চাচায় হদে শেষে না গইল্লো। চাচায় কি গইল্লো? ঠাপ গরি আত ধইরগে ভাইফুতর আত। নুরানি আত মুবারক বড়পীর সাবর ধইরগে, ছোড ফোয়া, খারাপ ফোয়া। চাচায় ধইরগে না? এক্কান মাথা বুলা গইল্লে গম লাই। ধইরগে না? গাউসে পাকে হদে, ও চাচা, আঁইও ছোড, তুঁই বড়। তুঁই মুফতি সাব, আঁই আব্দুল কাদের জিলানি। এডে শত শত মানুষ জানাজা ফইত্তো আইস্যে। আঁরা চাচা ভাইফুত দুনুজন যদি উজু আর বাক্কর গরি, দুনুজনর মান সম্মানর ক্ষতি। ইয়াল্লাই জোর গরি ডাকও ন দিবে, দর গরি চাপও ন দিবে। এইসব। গৌসে পাকর হতার লাইন চঅ। এডে বেয়াগ্গুন বারগো মানুষ। জোর গরি ডাকও ন দিও, দর গরি চাপও ন দিও। ওমা, মুফতি সাবর মাথা গরম। হদ্দে জোর গরি ডাক দিলে কি অইবো? হদ্দে জোর গরি ডাক দিলে যা এডে জানাজাত আইস্যে আঁই বেয়াগ্গুনর উতুর দইন গরিগম। চাচা হদ্দে বাগত আঁইও ফরগি। যিবা খাইট্টাত্তুন মরা আঁডাই দিয়ে, ইবা আঁরে আঁডাইতো দেরি গইত্তো ন। তো দর গরি চাপ দিলে কি অইবো? হদ্দে কবরস্থানত যা মরা আছে বেয়াগ্গুন আঁই তুলি ফেলাইয়ুম। উচ্চ স্বরে কঅ সুবহান। নোয়াখালীত্তুন আঁরে কল উগ্গুয়া দিয়ে, কুমিল্লাত্তুন কল উগ্গুয়া দিয়ে। ও জাহাঙ্গীর হুজুর, আমনি কইলেন, আঁই হইদি কি কইছি? আঁরে কল দিয়ে। আমনি যে কইলেন, গৌসে পাকে মরা জিন্দা গইজ্জে, এইটা হাছা নি? এইসব। আঁই হইদে, ও ফুতর ফুত, তুই মরি চা, তোরে আঁই জেঁতা গরিগম। ইতে হদ্দে আমি মইল্লে জিন্দা অইম নি? আঁই হইদে গৌসে পাক লাইগতো ন, তুই মরি চা, তুই ফুতরে আঁই জেঁতা গরিগম। ইতে হদ্দে আঁই মইল্লে আর জীবনে জিন্দা অইম নি? তইলে আর মরারে দরকার নাই, আপনার লগে কথাও নাই। ও ফুতর ফুতাইন, আঁই হইদে আঁর লগে মস্কারি গরদ্দে তুই। আঁরে হদ্দে মরা জিন্দা। আহা। গৌসে পাক রদিয়াল্লাহু তাআলা আনহু বড়পীর সাব হুজুর আব্বাজান যেত্তে দুনিয়াত্তুন ফর্দা মোবারক অইয়্যে, গৌসে পাক রদিয়াল্লাহুর উগ্গুয়া চাচা আছিল, ইবা মুফতি আছিল, ফতোয়া দিতো। মসলাত বাজি গেলে মানুষ ইবাত্তুন কি লই যাইতো? ফতোয়া লই যাইতো। ইয়ার ডিক্কে ডডরগে মুফতি ন। এক ফড়া ইবাও মুফতি হর। মুফতি এন বারন লেইক্কে দিলে আরবিত কিয়ামত চলিবো। হডুত্তুন মানুষ উগ্গুয়া আইয়্যের। আধা ভিজা আধা ফুয়ানা। গৌসে পাক রাস্তাত বই বই চিন্তাত ফরিগিয়ে। বাপ কেনে গেল গই? আঁর উফায় কি? মানুষ ইবা আইয়েরে গৌসে পাকরে সালাম দিল। বাবা, আব্দুল কাদের জিলানি না? হদ্দে অয়। অনর আব্বাও মারা গেইয়ে গই? হদ্দে অয়। আঁর বাফর ওসিয়ত আছিল দে অনর আব্বা দি জানাজা ফরাইবো। কিন্তু আঁর বাফ মরি গেইয়ে গই, এহন অনর আব্বাও ফর্দা গরি কি মারা গেইয়ে। এহন আঁর বাফর জানাজান হনে ফরাইবো? অনে তো নাবালক, এইসব। গৌসে পাকরে হদ্দে অনে তো নাবালক। এহন আঁর বাফর জানাজা হনে ফরাইবো? আঁর বাফর ওসিয়ত আছিল দে অনর আব্বা দি কি ফরাইবো? জানাজা ফরাইবো। গৌসে পাক হদ্দে চিন্তা ন গরিবো। অনর বাফর জানাজা আঁর চাচা ফরাইবো, কিন্তু অনর বাফর জানাজাত আঁই এটেন্ড থাইক্কুম। অনর বাফর অফুরন ইয়ান, গৌসে পাক তাইলে ফুরন ন অই যাইবো গই। আওলাদে রসুল তাইলে কি অই যাইবো গই? বড় গরি সুবহানাল্লাহ ন কইলে? আহা। আইয়ন ভাই অল, মুরব্বি অল, গভীর মনোযোগ, আঁর ওয়াজ ন লারিগো। আঁই সিরিয়াল রাখি। অনর বিরক্তি লার না? অনর চাচা হডে মুফতি? হদ্দে এই মাত্র ঘরত গেলগই। গম গরি বুইজ্জো, এই মাত্র ঘরত গেলগই। গৌসে পাক বাদ দি বই লইয়ে, বারে আছে। ঘরত গেইয়ে মুফতি সাবরে হইয়েরে, জানাজা আসরর ফরে, আইজ ইন গইত্তো অইলে অনে ই গেইয়ে গই, চাচায় কি গিয়ে জুব্বা টুব্বা মোবারক ফিন্দিয়েরে লাডি মোবারক আতত লই বার অইয়ে। অ না, বার অইয়ে। গৌসে পাক হদ্দে, চাচা হডে যাইতে লাইগ্গো? হদ্দে, ও ভাইফুত, এক্কান জানাজা আছে, আসরর নামাজর ফর এক্কান জানাজা আছে। গৌসে পাক রদিয়াল্লাহু হদ্দে, আঁর তো জানাজা ইয়ানত যা ফরিবো। চাচায় চিন্তা গরেদ্দে, ভাইফুত যুদি জানাজা যায়, আঁর তো আর জানাজা ফরা ফইত্তো ন। কিয়া? হদ্দে ইবার ভিতরে এন কিছু আছে, সময় আঁই চাচাত্তুন ডর লাগে। ইবার ভিতরে এন কিছু আছে, আঁই চাচাত্তুন কি লাগে? বড় গরি কও, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। মারহাবা, মারহাবা। শাহ সুফি আবুল খায়ের সুলতানপুরী। মারহাবা। আল্লাহ কবুল গরক। সাতগাছিয়া দরবার ধইন্য। ফাতিহে ইয়াজদম চলদ্দে, গৌস পাকের বেলায়তর নজর ঢুকি গেইয়ে গই। অলি আল্লাহ অইবাল্লাই অলি আল্লাহর ফোকাস লাইবো, ইবা ইমামুল আউলিয়া। আব্দুল কাদের জিলানী রদিয়াল্লাহু নিজে বয়ান ফরমাদ্দে তাঁর কসিদাত, وكل ولي على قدم وإني على قدم النبي بدر الكمال. السلام. গৌসে পাক হদ্দে সমস্ত অলি হাঁদর উদ্দি আঁর কদম, আঁর হাঁদর উদ্দি নুরুন নবীর কদম। ইবার নাম ইমামুল আউলিয়া আব্দুল কাদের জিলানী রাদিয়াল্লাহু। সুবহানাল্লাহ। ওয়াজ কিয়ার আছে না চাচা? জানাজা যাদ্দে। এইসব। ওয়াজ কিয়ার লাই, আঁই এক্কানা আগাছা আঁড়ি ফেলাইদ্দে মাঝে মাঝে। গোছা ঠিক লাইবেল্লা আগাছা কি গরা ফরে? আঁড়ি ফেলা ফরে। আইয়ো। চাচায়ে ভাইফুতরে লই যার, তো মনে মনে ডরার না? বড় গরি হঅ না। জানাজার মাঢত যাই ফোঁইছ্যে, লাশ আইয়ের। লাশ আইয়ের, গৌসে পাক আছে না? ছোড। আইয়ের। মুয়াজ্জিন আসরর আজান দের। গৌসে পাকরে হদ্দে, "ও ভাইফুত, মাতাইলে মাতিবি দে, ন মাতাইলে ন মাতিস।" নরম গরি ফেলাদ্দে। বড়পীর সাব হুজুররে কি দে? ইবা নরম দিবে না? ইবা নরম দিবে না? বড় গরি হঅ, সুবহানাল্লাহ। আহা। डूबी हुई किश्ती को निकालो जिसने सी बारात, मुर्दा को जिंदा है वही तुम्हारी ज़ात। सारा जहान कोई नहीं है गौसे प्यारे हसीर, गौसे आज़म दस्तगीर अल्लाहु गनी। 12 বছরর কিস্তি ডুবি গেইয়ে দে দুলা তাঞ্জামা সহ তুলি দিয়ে দে ইবার নাম গৌসুল আজম। বড় গরি হঅ। ইবার নাম হুজুরে গৌসে পাক আব্দুল কাদের জিলানী। বড় গরি হঅ, সুবহানাল্লাহ। বেহেস্ত তোয়া ফইত্তো ন, বেহেস্ত আশেকের ফিছে ফিছে দুঁরে দে। বেহেস্ত তোয়া বেহেস্ত হডে ফাইবি? বেহেস্ত তোয়া বেহেস্ত হডে ফাইবি? বেহেস্ত আশেকের ফিছে ফিছে। এ দরবারে কিয়রে ন ডাকে? আশেকেত্তে যাত্তর অন্তর কাঁন্দে ইবা আচ্ছা বটদি। এ সাতগাছিয়া দরবারত আই গলইবো গই। অলি আল্লাহর বেলায়ত লইবাল্লাই, ফয়ুজাত লইবাল্লাই। ঠিক নে? এডে আল্লাহর অলি আবুল খায়ের সুলতানপুরী এডে আইস্যে দে ন, এডে নূরর বাত্তি জ্বলাই এলাকার মানুষরে ফঅর গরিবেল্লাই আইস্যে দে। কিরে বা? ভুলর না হনো? ভুলর না হনো? ইন দলিল। লাশ আইয়ের, আজান দের। গৌসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, "ও চাচা," হদ্দে কি? "আজান দের, লাশ আইস্যে, খুবে আগে গরিবেন?" হদ্দে তো মাতি ফেলাইয়স। তুই ন বছর গিয়ে, এক্কানও তোঁয়ার দি ফরজ ন অয়। আসরর নমাজও ফরজ ন অয়, জানাজাও। হদ্দে হই চাইলাম দে এরি। ও ভাইফুত, তুঁই মাতিলে আঁত্তু ডর লার। কারণ তুঁই মা দারাজাত অলি, মা গর্ভর অলি, মা গর্ভর অলির জবানে যিয়ান বার অইবো, ইয়ান অই যাইবো গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। মারহাবা। মারহাবা। গোডা সজর আই গেইয়ে গই। মহব্বতিয়া মানুষ। আশেক অল লাগে। আশেক নইলে হাম নয়। আশেক অল থাআ ফরিবো। অনা বিরক্তি লার না? সামনে তো যাইত ফারির নে? হ্যাঁ। হুজুরে গাউসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু। চাচা, প্রশ্ন গরিগিলাম, লাশ আইয়ের, আজান দের আগে হইয়ান গরিবেন? ও ভাইফুত, এই মাইত্তো আর ন মাইত্তো, তো জিজ্ঞাস যেত্তে গরিগো তো হই ফেলাই। আগে আসরর নমাজ অইবো, তারফরে জানাজা অইবো। ওবা হাজেরানে মুসল্লি, যারা জানাজা ফইত্তো আইস্যো, আসরর নমাজ ফরজ, আগে আসরর নমাজসান কি গরো? তারফরে জানাজা অইবো। বেগ্গুন মসজিদত যগই, মুফতি সাবে হই দিয়ে দে। গাউসে পাকে চাচায় হঅর দে বেগ্গুন আগে হডে যগই। গাউসে পাক রাদিয়াল্লাহু হঅদে, চাচা, হঅদে কি? বেগ্গুনরে যে ফুরি হোঁসাই মসজিদত লই যাই গিয়ে লাইগ্গো, মরা হনে সই দিবো? উচ্চস্বরে বলুন, সুবহানাল্লাহ। ইবে বেলায়ত সম্রাট ন না? ইবে যিয়ান বার ইয়ান দলিল। জবানে পাকে যিয়ান বার। অথচ বেগ্গুন যে লই যাইতে গেলে মসজিদত ফুরি হোঁসাই, মরা হনে সই দিবো? হঅদে ভাইফুত, ইবা মরিগে দে, ইবা আর ধাইতো ন। ইবা মরিগে দে, ইবা থক। গাউসে পাক হঅদে, ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়্যে। মরার সম্মানার্থে দুইজন অইলে খাড়া গরো না। মরার সম্মানার্থে দুইজন মানুষ অইলে থিয়া গরো না। হঅদে, ও ভাইফুত, আঁই মুফতি সাব, আঁই দিয়ুম দে ফতুয়া, মাতর কা? হঅদে, তবুও হই দেরি, হঅদে, ও ভাইফুত, কিয়রে থিয়া গরা ফইত্তো ন, তোঁয়ার দি নমাজ ফরজ ন, তুঁই থিয়া থাকো গই। গাউসে পাকে হঅদে, ইয়ান হঅন মিসাইল অই দে। বড় গরি হঅ। আহা। তোঁয়ার দি নমাজ, তুঁই থিয়া থাকো গই। চাচায় তো মুসল্লি বেগ্গুন লই মসজিদত যাই, আল্লাহু আকবার। আসরর নমাজর নিয়ত বাঁধি ফেলাইয়্যে। গাউসে পাক রাদিয়াল্লাহু ইবে ইমামুল আউলিয়া, বড় পীর, বেনজির, তুম পে দিল কুরবান হ্যায়, মাহবুবে সুবহান হ্যায় তুম, ইয়ে মেরা ঈমান হ্যায়। বড় গরি হঅ না। গৌসুল আজম মোহাম্মদ কে প্যারে, সব সারে ওলিয়োঁ কে তুম সরকার হো। হ্যাঁ, গৌসুল আজম মোহাম্মদ কে প্যারে, সব সারে ওলিয়োঁ কে তুম সরকার হো। আজ মুঝ পে ভি নজরে করম হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। গাউসে পাক হঅদে, আঁর নজরত যে ফরিগিয়ে, তকদির ফরিবর্তন অই গিয়ে গই। বড় গরি হঅ। খালেস নিয়তে আইলে দামি অই গিয়ে গই, আর বিয়াদবির নিয়তে আইলে ধ্বংস অই গিয়ে গই। 12 জন গাউসে পাকর হুজরাত গেলই, হজন? 12 জন। গাউসে পাক রাদিয়াল্লাহু 11 জনর লই হাত মোলাকাত গইল্লো, একজনর লই ন গরের। উইবা হঅদে, আঁর লই অনে ন গইল্লে কা? হঅদে, তোর লই ন গরি দে আঁই আওলাদে রসুল। তুই অইলি হিজারা। হিজারা বুঝো না? টিঁয়া তো দিলে দিলে, ন দিলে হঅর উলাই ফেলাইয়্যে। ওই বুঝছি। গাউসে পাক হঅদে, আঁই আওলাদে রসুল, তোঁয়ার লই ন গরি দে, তুই অইলি দে হিজারা। ইবা হঅদে, আঁর লই ন গরিলা বিলি হই নাইস উগ্গা মাইল্লো দে। গাউসে পাক তো হঅদে, তুই আঁর লই বিয়াদবি গইল্লি দে। আল্লাহ, ইতারে আঁই 1 মিনিট আর চাইতাম ন চাই। ইতারে 10 বছরকে তুন, 60 বছরকে বুড়া বানাই দঅ। 1 সেকেন্ড আর দেরি নাই। 10 বছরর ব্যক্তিরে 60 বছরর বুড়া বানাই ফেলাইল দে। শুধু জবানে হইবার দেরি। ইয়াল্লাই খালেস নিয়তে যে গাউসে পাকর কাছে আইস্যে, ইতে আল্লাহর অলি অই গিয়ে গই, বিয়াদবির নজরে যে আইস্যে, ইতে ধ্বংস অই গিয়ে গই। ইবার নাম হুজুরে গাউসে পাক। বড় গরি হঅ। অহরহ কেরামত। 24,000-অর উঅরে হদ্দে ন না। এইল্লান বছরকে বছর যাইবো গই দে, কেরামত কি অইতো ন? চাচায় নিয়ত বাইন্দে না? ন মাতর কা? আঁর ওয়াজ অনত্তে বুঝন নোয়াইর ফাল্লা। মরার ঢাকত হন। বড়ফির সাব হুজুর, বড়ফির সাব। এত হইতো দে বুড়ো বুড়ি অলে বড়ফির সাব। বড়ফির সাব হইতো না? বড়ফির সাব হুজুর। হুজুর গাউসে পাক বড়ফির সাব হুজুর আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু। মরার ঢাকত যাই, বান হউয়ো? ন মাতর কা? বান ন দে, ফেঁসাই দে দে। বান ন দে, কি দে দে? উইতারা তো মসজিদত হত বড় সাহস, হত বড় হিম্মত অইলে মরারে কুলিত্তারে ন বছর গিয়া চেয়ারা উদ্দা গরি ফেলাইলো, সামনের বান খুলি ফেলাইল, চেয়ারা উদ্দা গরি, ইবা তো মরি বেড়াই লইয়ে, হদ্দে তুই আঁরে চিনস না? এইসো। গাউসে পাকে মরারে জিজ্ঞেস গরের দে, তুই আঁরে চিনস না? ইবা তো মরি লইয়ে। গাউসে পাক ডাক মাইল্লো দে, ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي السلام. চোখ খুইল্যে না? এসে ন মাতর কা? গাউসে পাক হদ্দে قم بإذن الله ন হইর। আল্লার হুকুমে জেঁতা অ ইয়ান ন হইর, قم بإذني, আঁর হুকুমে জেঁতা অ। হত্তর পাওয়ার। قم بإذني, আঁর হুকুমে। সুবহানাল্লাহ ন হইলে? এইল্যা ওয়াজ এক্কান ভাই গর্গি, নোয়াখালীত্তুন আঁরে কল উগ্গা দিয়ে, কুমিল্লাত্তুন কল উগ্গা দিয়ে। ও জাহাঙ্গীর হুজুর, আমনি কইলেন, আঁই হইদি কি কইছি? আঁরে কল দিয়ে। আমনি যে কইলেন, গাউসে পাকে মরা জিন্দা গইজ্যে, এইটা হাছা নি? এইসব। আঁই হইদে, ও ফুতর ফুত, তুই মরি চা, তোরে আঁই জেঁতা গরিগুম। ইতে হদ্দে আমি মইল্যা জিন্দা অইম নি? আঁই হইদে গাউসে পাক লাইগতো ন, তুই মরি চা, তুই ফুতরে আঁই জেঁতা গরিগুম। ইতে হদ্দে আঁই মইল্যা জীবনে জিন্দা অইম নি? তইলে আর মরারে দরকার নাই, আপনার লগে কথাও নাই। ও ফুতর ফুতাইন, আঁই হইদে আঁর লগে না মস্কারি গরদ্দে তুই? আঁরে হদ্দে মরা জিন্দা। আহা। আইয়ন ভাইঅল, গাউসে পাকের ডাকে জিন্দা অইয়্যে না? ইয়ান গাউসে পাক রদিয়াল্লাহু নিজে লেখে দে, ولو ألقيت سري فوق ميت। হনো মরারে আঁই এক নজর দি চাইলে ইবা জিন্দা ন অইলে আঁত্তু গোস্সা উডি যাইতো। বড় গরি ন হইলা দে। لقام بقدرة المولى تعالي। সুবহানাল্লাহ। চোখ খুইল্যে, আমাকে চিনো? হদ্দে না। তইলে চিনি ল। নমাজ চলের না? মুসল্লি বিয়াক কডে? এডে। মুসল্লি বিয়াক মসজিদত। এ লাশ লই খেলা হাদ্দে। লাশ লইয়েরে বেলায়ত চলেদ্দে ইবার নাম হুজুরে। উচ্চস্বরে বলুন। আমাকে চিনো? তইলে চিনি ল। مولا علی کے آنکھ سے پیارے ولیوں کے سردار۔ নিজর ফরিচয় দেদ্দে মরারে। مولا علی کے آنکھ سے پیارے ولیوں کے سردار، سب سے سوئے باغ جگا دو بغداد کی سرکار۔ سارا جہان کوئی نہیں ہے، سارا جہان کوئی نہیں ہے، غوث پیارے اسیر۔ غوث اعظم دستگیر اللہ غنی۔ আঁই হযরত আলীর বংশ। মা ফাতেমার লক্তে জিগর। আঁই গাউসে পাকে তুই মরারে হইদ্দে, চিন্নস না? হদ্দে অয়। তো তুই মরি গেইয়স দে, তোরত্তু তো সোয়াবত্তুন গুনা বেশ। বড়ফির সাব হুজুরে হদ্দে, তোঁয়াত্তে তো সওয়াবত্তুন। আঁই গই চিন্তা গইল্লাম দে, এহন আঁর উফায় কি অইবো, উফায় কি অইবো? হঠাৎ গরি মনত ফইল্লো দে, আঁই আল্লার হাছে আত তুইল্লি, ও খোদা, তওবা কবুল অইতো ন কইলা, কিন্তু আঁর জানাজার মইধ্যে এন উগ্গুয়া মানুষ আনি দঅ, যিবার উছিলা আঁর জীবনর গুনাহ মাফ অই যাইবো। আঁই বড় পীর আব্দুল কাদের জিলানীর জিলানী, তোমারি নামের গুণে আগুন হয়ে যায় পানি। আঁই বড় পীর আব্দুল কাদের, আসসালাম আঁই। অ বাজান অল, وذكر الصالحين كفارة। ইবা রসুলে হদ্দে, وذكر الصالحين كفارة। যা অলি আল্লার বয়ান অইয়্যে, গুনাহ মাফ অই গিয়ে গই। ذكر الأنبياء من العبادة। নবীর আলোচনা অইতো বেক এবাদত অইতো, অলি আল্লার হতা অইয়্যে গুনাহ মাফ অই যার গই। বড় গরি হঅ। আজি আঁরা বড় খোয়াইল্লা ভাই, নসিব বড় ভালা। আঁরা গৌছে পাকর মাহফিলত যে বইত ফাইরগি। জিয়াত অইয়্যে না, গুনাহ লই হডে জর গইজ্জে। কেন গইত্তাম? গৌছে পাক হদ্দে, আঁই যেত্তে আইস্যি আর চিন্তা ন গরিস। إنما الأعمال بالخواتيم। শেষ ভালা যার। এহন চলের দে আসরর নামাজ, হঅ না? ন মাতর কা? আসর দুই অক্তর মইধ্যে ফেরেস্তার লদবদল চলে। দুই অক্তর মইধ্যে ফেরেস্তার কি চলে? লদবদল। উগ্গুয়া ফজরত, উগ্গুয়া আসর। ন মাতর কা? আসরত ফেরেস্তা এহন আল্লার হাছে লই যাইবো গই লিস্টি, হারে ফাইয়্যে, হারে ন ফাই। আঁই তোর জিম্মাদারি লই, তুই যাইয়েরে আসরর নামাজর কি বান গই? নামাজ ফরি আবার আইলে উডি যাবি। শেষ নামাজসান যদি আসরর গান যদি আল্লায় লেখি ফেলাই দে, ইয়ান দি বেহেস্ত যাইত গই ফারিবি। তোর জিম্মাদারি। আল্লার অলি জিম্মাদারি লইত ফারে না? আঁর বাজান আবুল খায়ের সুলতানপুরি আঁরা জিম্মাদারি লইত ফারিবো না? আরে কিয়ামতর দিন আল্লার অলির সাহারা ধরি ধরি জান্নাতত যাইত গই ফারিবো দে। বড় গরি কঅ। যা। যা। ইয়ে মরা তুলি দিল দেখাইত্তুন। উইবো যাইয়েরে ভাই, ফিছুদি এক সাইডে, আল্লাহু আকবার। খাইট্টাত জিম্মাদারি লইয়্যে না? 9 বছর গিয়ে। তোঁয়াত্তে কেন লাগেদ্দে? হত্তর পাওয়ার, হত্তর বেলায়ত শক্তি, ইয়াল্লাই ইবারে হয় দে ইমামুল আউলিয়া। আর কেউরে ইমামুল আউলিয়া ন হয়, ইবারে হয় দে ইমামুল আউলিয়া। ইমামুল আউলিয়া আর কেউ অইত ন, ইবা। গেইয়্যে আইমান, আইসার, মুসল্লি অলে সালাম ফিরাইয়্যে। হদুয়া মুসল্লির চোখ গেইয়্যে গই দে খাইট্টা উজু। মুফতি সাবরে হদ্দে, হুজুর, নমাজর ফরে খাইট্টারে জানাজা ফরাইবা না? মরা তো ন দের। খাইল্লা খাইট্টা জানাজা ফরাইবা না? মরা ন দের, অনর ভাইফুতরে এনা দের। ওরে মুসিবত! এই ভাইফুতরে ন আইনতাম আছিলাম। আঁরে হনে কইয়্যে ইয়ালরে কুরা বাগা দি ফান। ইবা তো শেষ গরি দিয়ে, হডে জানাজা ফরন, হডে টিয়া ফইসা লন। বেগ্গুন তো খাই ফেলাইয়্যে। মারে মা মুফতি সাবে আর দেরি ন গরে, ফাঁক গরি আই মত্তর খাইট্টার ডাকত আইল। অ ভাইফুত, মরা হডে? হদ্দে ইবা লুডিত আইবো না? এ দুয়া গুনা লই কেনে কবরত যাইবো? এ দুয়া গুনা লই কেনে কবরত যাইবো? হদ্দে ইয়াল্লা আসরর নমাজল্লা ফাটাই দি। ন আইদ্দে না? কার বারাও না? আহা। চাচা চোখ মুখ লাল, আহা, হত বড় নিয়ামতর ঘটনা। চাচায় হদ্দে শেষে না গইল্লো। চাচায় কি গইল্লো? ঠাপ গরি আত ধরি গিয়ে ভাইফুতর আত। নুরানি আত মুবারক বড় পীর সাবর ধইরগে, ছোড ফোয়া, খারাপ ফোয়া, নূরের না, লাইটের না, জ্বলের না? تیری نسل پاک میں ہے اور بچہ بچہ نور کا، تو ہے آئینۂ نور تیرا، سب گھرانہ نور کا۔ صلاۃ یا۔ غوث اعظم محمد کے پیارے۔ আহা, ইবা আঁর রসুলর পিয়ারা নইলে হাম গরিত ফাইত্তো না। এসে হঅন না। ইয়াল্লাই গাউসে পাকে বউত বড় বড় নবী অলর হাম গাউসে পাকে দি দেহাইয়ে বিলে হদ্দে। غوث اعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ হঅ না, سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ হতা উবা বুঝত আইয়ের না? এসে মাতের নি? আল্লায় বুঝিবার তৌফিক দঅক। আমিন কঅ না। আল্লায় আঁরা বেয়াগ্গুনরে কবুল গরক। যাইতে গেলে দে। আশেক তো। মারহাবা। বড় গরি কঅ। আরেক্কানা বড় গরি কঅ না। শান্তি লার না? আত মোবারক। মোবারক কঅ না। আদব গরি। আদব শিখাইয়ে দে দরবারে। আদব শিখাইয়ে দে কডে? দরবারত। দরবারত্তুন আদব। দরবারত্তুন নিয়ামত। ইয়াল্লাই আল্লামা শেখ সাদি হদ্দে, با ادب خوش نصیب، بی‌ادب بدنصیب. بی‌ادب محروم گشت از فضل رب. বেয়াদব আল্লার রহমতত্তুন বঞ্চিত। যিবা বেয়াদব অইবো ইবা শেষ। এসে কঅ না। বেয়াদব অইলে ইবা শেষ। আর যে ফোয়ায়ে মা বাফরত্তুন দোয়া লই ফেলাইত্তে গিয়ে, ইবার তকদির ফরিবর্তন অই গিয়ে গই। যে ফোয়ায়ে মা বাফরত্তুন দোয়া লই ফেলাইত্তে গিয়ে, ইতে ফইসা লই ন ফাইল্লেও, ইজ্জতর সাথে ভাত চারগুয়া খাই দুনিয়াত্তুন যাইত গই ফারিবো। ঠিক না? তো বউঅর কথা ধরি চলর। বউয়ে কদ্দে আজিয়া তোঁয়ার মারে ভাত দিয়া ফইত্তো ন, জামাইয়ে কদ্দে দিয়া ফইত্তো ন। তুই কইয়স দে কি গই? কদ্দে কিয়া? কদ্দে 15 লাখ টিয়া কামাইন। বুঝছো? বুলন না? হনো বউয়ে যদি হয়, তোর মা বাপ থাইলে আঁই থাইকতাম ন। নইলে বউরে ছাড়, নইলে তোর মা বাপ ছাড়। এইল্লা ঘটনা যদি আই যায় গই, শরীয়তর ফতোয়া কদ্দে বউরে তালাক দি মা বাবরে মাথাত লন ফরজ অই গিয়ে গই। বউ যিবা ডিস্টার্ব গরে, ইতারে কবি দে ঝামেলা ন গরিস, আরুগ্গা বিয়া গরন যাইস। তোল্লাই আরুগ্গা লইয়া আইস, তুই ন যাইস হনে মিক্কে। যিবা ডিস্টার্ব গরে, তোঁয়ারে বুঝাই দেন, তোঁয়াত্তুন ইনকাম নাই। ইয়াল্লা, তুঁই এই ঝামেলাত আর ন বাজো না। যিবা আছে ইবা সামালো। কিরে বুঝত ন আইয়ের ফাল্লা। আল্লাহ আঁরারে কবুল গরক। বড়পীর সাব হুজুর মরা কডে? নমাজত। চাচায় ধইরগে না? এক্কান মাথা বুলা গইল্লে গম লাই। ধইরগে না? গাউসে পাকে হদ্দে, ও চাচা, আঁইও ছোড, তুঁই বড়। তুঁই মুফতি সাব, আঁই আব্দুল কাদের জিলানি। এডে শত শত মানুষ জানাজা ফইত্তো আইস্যে। আঁরা চাচা ভাইফুত দুনুজন যদি উজু আর বাক্কর গরি, দুনুজনর মান সম্মানর ক্ষতি। ইয়াল্লাই জোর গরি ডাকও ন দিবে, দর গরি চাপও ন দিবে। এইসব। গাউসে পাকের কথার লাইন চঅ। এডে বেয়াগ্গুন বারগো মানুষ। জোর গরি ডাকন অইদ্দো, দর গরি চাফন অইদ্দো। হোমা মুফতি সাবর মাথা গরম। হদ্দে জোর গরি ডাক দিলে কি অইবো? হদ্দে জোর গরি ডাক দিলে যা এডে জানাজাত আইস্যে আঁই বেয়াগ্গুনর উতুর দইন গরিগম। চাচা হদ্দে বাগত আঁইও ফরগি। যিবা খাইট্টাত্তুন মরা আঁড়াই দিয়ে, ইবা আঁরে আঁড়াইতো দেরি গইত্তো ন। তো দর গরি চাপ দিলে কি অইবি? হদ্দে কবরস্থানত যা মরা আছে বেয়াগ্গুন আঁই তুলি ফেলাইয়ুম। উচ্চ স্বরে কও সুবহান। আল্লাহু আকবার। মারহাবা, মারহাবা। লস গরি হইদ্দে না, উন বড় কঠিন কথা ন না। উন লস গরি হইদ্দে না, উন বড় কঠিন ন না বিষয়। ফারে না? অলি আল্লাহ অলে ফারে না? ইয়াল্লা অলি আল্লাহর কদমত তাইবে সব সময়। অলি আল্লাহর নজরর মইধ্যে তাইবে। তাইতো হই এখানে। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন। আল্লাহ হদ্দে অলি আল্লাহর নজরত তাক। নজরত তাইলে একদিন তকদির ফরিবর্তন অই যাইবো গই। ঠিক নে? কালা ফল চিনো না? কালার ফল। মইজ্জা ঢেকের ফুদি, এইসে ন মাতর কা? কে তোরা নোয়াখালীত্তুন আইস্যোস না, ইয়ান ফটিয়া ন না? তো কালা ফল কেন চিনো? কান্তি আঁডে ভিতর দি পাশ অইয়োস। হডে কইলাম দে? হঅ না। কালা ফল কি কালা দে কালা হদ্দে না? তই ইবা কালা ফল নাম অইয়ে দে। কিল্লাই অইয়ে খবর ল গই। আচ্ছা। কালা ফলর লই বাজাইন্না এগ্গো মাজার আছে। কালার ফল ওহিদিয়া সিনিয়র মাদ্রাসা। এত্তে জামিও নঅ অয়, সোবহানিয়া মাদ্রাসা নঅ অয়। 130তম ইয়ান মাদ্রাসা। আর এক্কান মাদ্রাসা আছিল ওয়াইজদিয়া। এত্তে জামিয়া সোবহানিয়া নঅ অয়, এত্তের মাদ্রাসা ইয়ান। কালাফল ওহিদুল্লাহ শাহ, ওহিদুল্লাহ শাহ, ওহিদিয়া মাদ্রাসা। ওহিদুল্লাহ শাহ ইবার নাম, বড় হুজুর হয়। ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাই। আবার ইবা বায়াত অইয়ে দে ঢাকা নারিন্দা। মশরখোলা দরবার শরীফ। সুফি আহসানুল্লাহ মশরি রহমতুল্লাহ আলাই। মশরখোলা দরবার শরীফ, ঢাকা নারিন্দা। তই এত্তের বুজুর্গ মানুষ, আলেম, ইজ্জত গইত্তো মানুষ। এহন অধিকাংশ বেয়াদব অই গেইয়ে গই। এত্তে দুয়া চারগো মুরুব্বি চার দোয়ানত বই থাইলে ফোয়াছা ঢাকে ফাকে যাইতো না? ইয়া তো ফুরা গ্যাং লইয়েরে যাদ্দে, উডো। তোঁয়ারার ডেট নাই। হতর বেয়াদব। এ সমাজ আর উন্নত অইবো না। এনে হই ফেলাইদ্দে না। আঁর নবীয়ে হদ্দে যার দাড়ি সাদা অই গেইয়ে গই, ইবাত্তে বুজুর্গির আলামত আই গেইয়ে গই, ইবারে আর ফিছর কাতারত ন রাইক্কো, মসজিদে নববীর আগের কাতারত লই আইয়্যো, বড় গরি হঅ। হনো জোয়ান ফোয়ারে আঁর নবী সামনের কাতারত ন বোয়াইতো মসজিদে নববীত। যার দাড়ি সাদা অই গেইয়ে গই, হদ্দে উন বেগ্গুনরে হডে লই আইয়্যো। এ চার দোয়ানত্তুন ঠেলি তুলি দিল দে। হতর বেয়াদব। সাইকেল চালাই যার গই, ইনো সাইকেল। আঁর জেডার ঠেঙ্গের উদ্দি। হেরে রে, জেডা হদ্দে আঁর ঠেং তো ছেঁচি ফেলাইলি। হদ্দে সরি। শব্দ ব্যবহার গইল্লো দে কি? অ ফুতর ফুত, একবার সইরগোছ তো নয় না, আবার কি সরাতে? ইবা এ দুয়া বুইজ্জে না? দেখো, একবার সইরগোছ তো নয় না, তুই আবার হন্ডিক্কা সরি হলি দে? হতর মুসিবত। আল্লায় বুঝিবার তৌফিক দোক। আদব বুঝাই দিও ভাই। কালাফলর বড় হুজুর মৌলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাই। ইবা কক্সবাজারর ইন্দি এক্কান ভাতর দাওয়াতত যার। ইবার লগে উগ্গা খাদেম আছে, আরিকেল, হঅ না কি? হ্যাঁ, তা আরিকেল এরি। হালাফল এক্কান ঈদগা আছে, ইয়ানরে জুরফইর গিয়া কঅ। কি কঅ দে? জুরফইর। এডে গান অর, গান অর, লাতিয়া কি অর? হনে খবর ফাইয়ে দে বড় হুজুর আইয়ের। কি আইয়ের? হালাফলর বড় হুজুর আইয়ের। যে যিন্দি ফাইরগে আতে ফাতে আদব। ইয়ান কি? বুড়া বুড়ি অলে হদে বিয়াদবিত্তুন গেরাজির বেলা। বিয়াদবিত্তুন গেরাজির বেলা। যে যিন্দি ফাইরগে ইন্দি দাইয়ে। কিন্তু যিবা গান গায়, ইতে হদ্দে আঁর এক্কান দাম নাই নি, আঁই কিল্লাই যাইয়ুম? এইসব। আঁর এক্কান দাম নাই নি। বেগ্গে লাগে, আঁই যাইতাম নু। সেট্টা মারিও ভাই। ইতে কি? বই লইয়ে, রাস্তার সাইডে দাঁড়ো, দোয়ান দান এত্তে নাই। তো বড় হুজুরে তার মিক্কা চাইয়েরে হাঁসিয়েরে হদ্দে, "ও আবুল কাশেম, আঁরে দেখি বেয়াগ্গুন ইজ্জত গরি গেল গই, তুই বই লইস দে না?" হাঁসি হইয়ে দে। "আঁরে দেখি বেয়াগ্গুন গেইয়ে গই, তুই বই লইস দে না?" হাঁসিয়েরে হইয়ে দে ভাই। হুজুর তো দঅতত গেইয়ে গই, ইতে লাগি গেইয়ে গই। ইতে কি অই গেইয়ে গই? লাগি গেইয়ে গই দে না, এই লাগাত হবরত যা ফরিগে দে। অলি আল্লার জবান ইয়ান খোদার জবান। অনা বুঝাইত ফারির নি? ঠিক। অলি আল্লার জবান খোদার জবান। وبصره الذي يبصر به। আল্লাহ হদ্দে এবাদত রিয়াজত গইত্তে গইত্তে অলি আল্লার চোখ ইবা আঁই আল্লার চোখ অই গেইয়ে গই, অলি আল্লার হাত ইয়ান আঁই আল্লার হাত অই গেইয়ে গই। বড় গরি হঅ। গাউসে পাক রদিয়াল্লাহু মাহফিল গরের। 200-400 আলেম, দুনিয়া বাছা। আঁরার ডিক্যা ফেরফেরিয়া জেজ্জেরি আলেম ন। দুনিয়া বাছা 200-400 আলেম হাতা কলম লই বই থাইক্তো দে, গাউসে পাক রদিয়াল্লাহু জবানে পাকে কি বার অর এগুন লেখিবেল্লাই। দুনিয়া বাছা আলেম অল বই থাইক্তো দে। 200-400 দুনিয়া বাছা আলেম হাতা কলম লই বই থাইক্তো দে, গাউসে পাক রদিয়াল্লাহু জবানে পাকে কি বার অর এগুন কি গরিবেল্লাই? লেখিবেল্লাই। বড় গরি হঅ। লক্ষ লক্ষ মানুষ। ফইল্লার দিন গাউসে পাক যেত্তে মাহফিল শুরু গরের নেজামিয়া মাদ্রাসাত, প্রথম দিনত বলে 70,000 মানুষ জমায়েত অইয়ে। তারফরে জাগা ন এর, বগদাদের কেন্দ্রীয় ময়দানত গেইয়ে গই, লক্ষ লক্ষ মানুষ, হনো ছানি নাই, কিছু নাই। সামনের মানুষে যেইল্লা হতা উনের, ফিছর মানুষও, বড় গরি হঅ। নুজুলির রহমত, হত রহমত যে গাউসে পাকর মাহফিলত নাজিল অর, যে দেইক্যে ইতে হইত ফাইত্তো। একদিন উগ্গা ফাকির জাঁক উড়িয়েরে যার গই, গাউসে পাকর মাহফিলত উদ্দি। উন্দে দে গলি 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 ফরি যার। গোডা ফাকির জাঁক ইবা গলিয়েরে, ফরিয়েরে দলা অই লই। গাউসে পাক রদিয়াল্লাহু তাআলা আনহু ডাক মাইল্লো। ওয়াজর ফরে হদ্দে, "বা, অনরার ঢাকত যে গোডা উগ্গা ফাকির জাঁক ফরিগে, এগুন বেগ্গুন দলা গরি ফেলো।" ইতারা খিয়াল গরি ন ফারে, এগুন দুনিয়ার হনো হালতত ন আছিল, ইতারা বাসার আর রিজিকর চিন্তাত আছিল। আঁই গাউসে পাকর মাহফিলর উদ্দি যাদ্দে, এডে এত রহমত নাজিল অদ্দে, রহমত এগুন লোড লই ন ফারে। বেগ্গুনরে দলা গরি আঁই গাউসে পাকর সামনে আনো। গাউসে পাক রদিয়াল্লাহু শুধু এক্কানা গরি জবানে পাকে ইশারা গইল্লো, "কুম বিইজনি, যা তোঁয়ারারে জিন্দা গরি দিলাম, যেত্তুন আইস্যো তোঁয়ারা এডে যঅ গই।" উচ্চস্বরে বলুন, সুবহান। বিরক্তি লার না? এত্তর গাউসে পাক। উগ্গা মাইয়াফোয়ার স্বামী মরি গেইয়ে গই। ফোয়া আছিল উগ্গা ধরো না তার মতো। 8-10 বছরগিয়া উগ্গা কি আছিল? তো মায়ে হদ্দে, আঁর স্বামীও মরি গেইয়ে গই, ফোয়া ইবাল্লাই বুলি আঁই হনো মিক্যা বিয়াও বই ন ফারির। আর উগ্গা স্বামীও লই ন ফারির। ফোয়া উয়ারে বড়পীর সাব হুজুরর দরবারত দিয়াই গই। গাউসে পাকর দরবারত দিয়াই গই। দেরি অই যার, ফাল অই গেইয়ে তো। আল্লায় অনরারে কবুল গরক, ধৈর্যরে কবুল গরক। কিয়ামতর দিন আঁর গাউসে পাকর চাইর মোনার তলে থাইত ফারির মতো তৌফিক দওক। গাউছে পাকর বেলায়তর নজরত থাইত ফারি মতো তৌফিক দোক। আঁর বাজান অলর নজরত থাইত ফারি মতো তৌফিক দান গরক। বড় গরি কও না। আহা। ওই ফোয়া, হদে ফোয়া ইবা থাইলে আঁরে কেউ বিয়া গইত্তো ন চার। ফোয়া উগ্গা থাই গেইয়ে দে। যে বিয়া গরিবো ইতে হদে আঁই, উইতে ফরিয়ার ফোয়া কিল্লাই আঁই ফেইল্লুম। তো মাইয়া হদে তারে যুদি আঁই গাউছে পাকর দরবারত দি আইত ফারি, তইলে আঁই অইন্য মিক্কা উগ্গা কি লইত ফাইরগুম? স্বামী লইত ফাইরগুম। ইয়া তো স্বামী লাকিয়েরে বউ ধাই যার গই। আইচ্ছা হন নি? আই নিয়া? ন যাইবো গই নিয়া? বউ তো ইবা ঘরত আছিল, আমানত আছিল। ইবারে মেহেদি অনুষ্ঠানত নিলামত তুলি দিয়স। আইচ্ছা হন নি? ন চিনতে দে মানুষরে চিনাই দিয়স। বন্ধু অলরে দেখাই দিয়স দে ইবা তোর ভাবি। এই চ, ইয়ালারে কুরা বাগা দের দে। ইবা তোর ভাবি। উইতে হদ্দে অবুক ভাবি, ইবা এতদিন হডে লুকাই রাইক্কস, তুই ফুত বিদেশ যাইছা। ভাবি আর নসিবে ধরে নি চাইস। ঢালাই, ঢালাই। চেয়ারার ঢালাই মাইরগে দে। অবুক এত্তর মাইয়াফোয়াল হাইনতো। ইয়া ঢালাই লরি যাইবো দে ন হাঁদের দে বিয়ার দিন ফইজ্জন্ত। বুইজ্জো? হয়, এহন মাইয়াফোয়া বিয়ার দিন ন হাঁদে। এত্তে গড়াই গড়াই হাইনতো মাইয়াফোয়াল। বড় বাড়ি ফেলাইয়েরে যাগো বরর দে, ঠিক নে? ইয়া শুধু ঢালাই লরি যাইবো বুলি। হাঁদের না? হদে হাঁদিলে তো মরিচ কোড়া রাইলি যাইবো গই। এত্তে হইবো দে হদ্দুর ঢাল্লি বেগ্গুনে দেই ফেলাইত ফারিবো। বুইজ্জো? আইয়ন ভাইঅল মুরব্বিঅল। কি হইলাম? আচ্ছা, ফোয়াবো গাউছে পাকর দরবারত দি গেইয়ে দে। আসসালামু আলাইকুম ইয়া গাউছুস সাকালাইন। বড় পীর সাব হুজুররে উগ্গা কি দিল? এক্কা বড় গরি। অ বাজান, ইবা অনর দরবারত আঁর ফোয়া অন দি যাইদ্দে, ইবারে অনর মতো গরি বানাই লইয়ো। আঁর ফোয়ারে অনর মতো গরি। গাউছে পাক হদ্দে অসুবিধা নাই, দি যা। যা, তুই যা গই। আর ঘন ঘন ন আইস। আইলে আবার তোর মিক্কা মন যাইবো গই। যা, তুই আজিয়া স্বাধীন। ফোয়া দি গেইয়ে গই। দি যেত্তে গেইয়ে গই। হাজার অইলেও মা ন না? আইচ্ছা হন নি? আর এক স্বামীর বাড়িত্তুন 28টা বছর অইয়ে, ফোয়া গাউছে পাকর দরবারত দি আইস্যি দে। এক্কানা যাইয়েরে চাই আই গই। গাউছে পাকর দরবারত আইস্যে ফোয়ারে চাইবাল্লাই, ফোয়া গাউছে পাকর খেদমত গরের। গরের দে এডে হন উগ্গা দেশি কুরো। ফারাম ন, এত তো ফারাম নাই। দেশি কুরো উগ্গা, দুরুস বুঝো না? ইবারে কি কঅ? দুরুস্যা। এইল্লা দুরুস্যার লাই বউত জাগাত বিয়া ভাই ফইজ্জন্ত ভাঙি গেইয়ে গই। এ দুরুস ন দে দে, ইছা মাছ ন দে দে। হত্তর ডাইন অল ফরি গিয়ে চা। খাইতো মনে হইলে তোর ঘরত গরিয়া ন খাবি, ফরিয়ার ইবা লই যুদ্ধত কিল্লাই উইট্টোস দে? এই যে হন নি? এইল্লা আঁই একবার মইশখালী যাইদ্দে ভাই। ওই তৈলাত দিবার আগদি দেইদ্দে, উগ্গুয়ারে উগ্গুয়া বাসন দি, চামিচ দি বাইর গরেদ্দে। কিরে ওডা কি অইয়্যে? হদ্দে দুরুস ন দে দে। আর একজনে ডাইলর সুরকার চামিচ ইয়ান আনি দিয়েরে ফুল বাইর গইয়েরে দে, ডাইল দি গোসল অই গিয়ে একজনে। আরে লাগা। হতর মুসিবত, ফরর খানা লই, ফরর জিনিস লই, উইতের বিয়ান, যে মাইয়াফোয়া বিয়া দের, ইতে লুত ফানি আছে না? তোরা উদু উদি আউট মানুষ হদুয়া যাই যে দুরুসর লাই, ইছা মাছর লাই, গোস্ত কম দিয়ে দে ইয়ানর লাই, মারপিট গরি যে গোডা বিয়ান নষ্ট গরি দিলি। খোদার লানত ন? এসে হন নি? ফোয়াওয়ালা হ। দুরুস হইলাম দে না? বড় পীর সাব হুজুররে হন উগ্গুয়া দুরুস দি গেইয়ে। ফোয়া ইবা আদব গরি থিয়াই লইয়ে। গালে গাল গো লইয়ে, আঁড্ডি অইয়ে। গাউছে পাক রদিয়াল্লাহু দুরুস ইবাত্তুন ছিঁড়ি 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 হয়েক টুকরা গোস্ত ফাট ফাট গরি হার, আঁড্ডিগুন এক জাগাত ঠালার। হন আঁড্ডিগুন এক জাগাত? মায়ে দরজাত্তুন বেগ্গুন চাই লইয়ে। আঁর ফোয়াবরে দি গেলাম দে এত ফটফটিয়া, জটফটিয়া, কত চেহারা সুন্দর আছিল। ইবা তো ফুয়াইয়েরে গালে গাল গো লইয়ে। আর বড় পীর সাব এতক্ষণ ফইজ্জন্ত কুরো অল খাইল দে, এক্কান আঁড্ডি আঁর ফোয়ারে, এক্কান আঁড্ডিও ন দিল। আঁর ফোয়ারে মানুষ গরি দিতাম কইলাম দে। ইবা তো বাহাড্ডি বানাইয়্যে। খানার পর্ব শেষ, উবে সালাম দি গল অইয়্যে। কিরে উবা? হদে ফোয়া চাইতাম আইস্যি দে। গাউছে পাকে হদে চাইয়্যুম না, হদে এব্বারে চঅনর মতো চাই তো। এই চঅ। মাইয়াফোয়া অলর হদুয়া ঠেলা আছে তো। এব্বারে চাই দে চাই, এব্বারে চঅনর মতো চাই। তার মানি, হদে আঁর ফোয়া আড্ডি অই গেইয়ে গই অ বাজান। এত্তর উগ্গো কুরা খাইলাম দে, এত্তুন এক্কান গোস্ত আড্ডি আঁর ফোয়ারে চাইলে দিত ফাইত্তি। ওই দিত ফাইত্তান। গাউছে পাক রাদিয়াল্লাহু আনহু হদে আইজো তোর ফোয়া কুরা খাইবার টাইম ন মন। এই চঅ। তোঁয়ার ফোয়া আইজো কুরা খাইবো দে এই টাইম। ইবা মাইয়াফোয়া মানুষ তো। হদে বাজান টাইম অইবো দে হঁত্তে। এই চঅ। কুরা খাইবার টাইম। হদে অ ফোয়া, হদে কি হুজুর, হদে কিয়া? আড্ডি খাই দিয়ুম বেক দলা গর। এই চঅ হঅ। কুরার আড্ডি ছিরকি দিয়ুম বেগুন কি গর? বেক দলা গরি এক কিনার দি আইন্যে। গাউছে পাকে হদে চিয়ো, কুরা ইবা কুরকুরাই গেইয়ে গই। গাউছে পাকে হদে কি? চিয়ো মানি বুঝো না? কুরারে চিয়ো কই দে, কুরা যাগই, কুরা দে দে গুরগুরাই। ইবা হদে খোদা ইশারা, ইয়ার ফোয়া কুরা খাইলে তিতরে তো আঁড়াই দিতো। বুঝছো? হদে বাজান বুঝিত্তার কি, ইতে কুরা খাইবার আইজো টাইম ন। আইজো কুরা খাইবার টাইম ন ময়, কারণ কুরা খাইবার টাইম ইবান জবান ইয়ান আইজো, এদ্দুর আইজো পাওয়ার ইয়ান ন ময়, বড় গরি হঅ, সুবহানাল্লাহ। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আঁই জাহাঙ্গীর হুজুররে দোয়া গরিগম, আল্লায় যেন আঁরারে বাতেল ফেরকাত্তুন, দুশমনত্তুন হেফাজত গরে। আঁরা বাঁচি থাইতে অইলে অনরা বাঁচি থাইবেন দে। ইমান বাঁচি থাইবো দে। নইলে দাড়ি টুপি বেগ্গুন থাইবো, ইমান খাই ফেলাইবো দে। ঠিক নে? ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে শহীদ গরি দিয়ে দে। এডে হিন্দু বৌদ্ধ খ্রিস্টান ন, বেগ্গুন দাড়ি টুপি ফাগড়িওয়ালা, ঠিক না? তুই আল্লাহ ইমানওয়ালা বনো, ইমানওয়ালা বনো। দাড়ি টুপির নাম ইমান ন, আমল। দাড়ি টুপি ফাগড়ি এগুনর নাম ইমান ন, এগুন কি? আমল। ইমান কি? ইমান অইলদে জানত্তুন নুরুন নবীরে মহব্বত গরনর নাম ইমান। ইয়ান একমাত্র সুন্নি অলত্তে আছে দে, উন আল্লাহর অলি অলত্তে আছে দে। হনো গাট্টিওয়ালা এই দেশত ইসলাম ন দেখা। এই দেশত ইসলাম দেখাইয়ে দে আল্লাহর অলি অলে। ঠিক না? এডে হনো গাট্টিওয়ালা এই দেশত ইসলাম ন দেখায়। দোয়া গরিবেন। এই দরবারত আইস্যি ফৈজাত বেলায়ত লইবেল্লাই। অনরাও আইস্যন। আল্লায় বেগ্গুনর তকদিররে ফরিবর্তন গরক। যার যার ফরিবারর সমস্যা থাইলে সমাধান। আঁর বাজান অলর নজরে নেগা করমে, গাউছে পাকর নেগা করমে, মদিনার রসুলর নেগা করমে, আওলাদে রসুলর নেগা করমে, আল্লাহ বেগ্গুনর তকদিররে ফরিবর্তন গরি দক। যার যার সংসারত অশান্তি থাইলে তুঁই শান্তি গরি দক। ঠিক না? বউরে লই সুন্দর মজিম চলিবে। বউরে বউর মতো জানিলে, জামাইয়ে বউরে মহব্বত গরিবে, বউয়ে জামাইরে মহব্বত গরিবে। জামাই বউ ঠিক থাইলে বেহেস্তত একসাথে থাইত ফারিবো। জামাই বউ দুনিয়াত একসাথে ঠিক থাইলে বেহেস্তত একসাথে, আঁর রসুলে হদ্দে, একসাথে থাইবো তো ন। দুনুজনর চেহারারে আল্লায় এত সৌন্দর্য বানাই দিবো দে। উগ্গুয়ারে উগ্গুয়া কিয়ামতর দিন 40 বছর চাই থাইবো বুলি হদ্দে। জামাই বউ উগ্গুয়ারে উগ্গুয়া 40 বছর চাই থাইবো দে। বুঝাইত ফারগি নে? মিলামিল ঠিক থাইলে এরি। ঠিক নে? ভাত খাইতো গেলে না বাসন মারামারি। বুঝছো? আচ্ছা, বউ তইলে তো মজবুত আছে বিয়ে। জামাই উড়র দে। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক, আমিন। সমাজরে হেফাজত গরক, আমিন। যাক, আঁর নবীরে সালাম দি ফেলো। আইন না, বাজান আইন না। হ্যাঁ?